터미널 작업. 터미널 작업을 안 하면은 스파크가 일어납니다. 아, 예. 어떻게 내려왔어요? 실외기 작업. 앵글 작업해가지고 올립니다. 차단기 교체 30A. 오케이. 실내기는 작업 완료됐습니다. 에어컨 진공 작업하고 있습니다. 네, 통신선하고 전기선 마무리했습니다. 유튜브 스타 되는 거. 유튜브 스타 되는 거. 진공 작업 완료 후 가스 차징. 실외기 설치 완료했습니다. 됐. 접지 공사와 전원 연결 완료했습니다. 테스트하러 갑니다. 한번 틀어봐요. 시운전 모드입니다. 신기하죠. 저도 그거 안 되는데. 바깥 온도가 18도 이하면은 난방으로 시운전이 들어갑니다. 실외기 작동합니다. 정상 가동합니다.
시운전 완료 끝났습니다. 이제 시운전 완료 끝나면 END 끝납니다. 여기서 차단기를 내렸다가 다시 올려야 됩니다. 자, 차단기 내렸습니다. 여기서 차단기 다시 올리겠습니다. 자, 다시 올렸습니다. 차단기. 여기서 이제 저희가 이제 전원 버튼을 누르면 이제 시운전합니다. 운전 선택, 난방 완료됐습니다. 설치. 오늘 여기까지 진행하겠습니다.